చర్చిలో వండుకొని దానితో దీంతో పరికమాలతో ఇప్పుడు కూడా చాటింగ్లు, వీడియో కాల్, ఫోన్ కాల్ మాడితే దేవుడు ఊరుకుంటాడా? నా మందిరం ఏంటది? ప్రార్థనా మందిరం. ఈ ప్రార్థనా మందిరాన్ని నువ్వు వచ్చి విచ్చలవిడితంగా ఎలా పడితే అలా చేస్తే నా దేవుడు ఊరుకుంటాడా? తుక్కు రాకూడదు ఒక రోజు, కాళ్ళు చేతులు పనిచే ఒక రోజు, మూలన పడిపోవాలి ఒక రోజు, ఏడిచినా పండ్లు కొరికినా ఉపయోగం ఉంటుందా? ఉండదు. నోవాహు చెప్పుతున్నాడు అనేక మందికి సువార్త ప్రకటిస్తున్న, అయ్యా మారండి అయ్యా, అయ్యా బతుకును కట్టుకోండి అయ్యా, అయ్యా చర్చికి రండి అయ్యా, అయ్యా యేసుని నమ్ముకోండి అయ్యా, అయ్యా ఇప్పటికైనా మారు మనసు పొందండి అయ్యా, అయ్యా ఇప్పటికైనా బ్రతుకుని మార్చుకోండి. అనేక మందికి ఏం చేస్తున్నాడు ఇక్కడ నోవాహు? అమ్మ ఏం చేస్తున్నాడు? సువార్తను ప్రకటిస్తూ ఉన్నాడు. నేటి కాలంలో సువార్తను ప్రకటిస్తున్నాడా? చంపేస్తున్నారు సేవకుల్ని. ఏం చెప్తాడండి ఒక సేవకుడు? ఒక సువార్తికుడు ఏం చెప్తాడు? తాగమని చెప్తాడా? తిరగమని చెప్తాడా? సేవకుడు ఎప్పుడన్నా నువ్వు ముందు తాగు, సిగరెట్ తాగు, బీడీ కాల్చని చెప్తాడా?